số bong bong ở thế cứ ngày ní nhóm miền video thay mười thiệt đấy đại vậy MP ca lịch hình sân đòn bà ca lịch hình sân nó cứ nè pena đại vì miền ca lịch chẳng vì thôi ao sân nó vì khoa hình sân bà khoa hình sân chẳng vì ai miền Pành Hà tam phơi bà bong ôn bà to phở hayผมthôi caผมchua nơi ca lịch nằng bà chẳng dương show tam đo mòn tới hà ta là nó về lịch hiện sinh nó về lịch lại nè là bà thì mỗi cứ lịch từ lơ ron một chục bắp này bà ăn cầm hộp lơ đấy bà hộp lơ đấy anh nó cái hai cầm hộp chục bắp chẳng cầm hộp chục bắp nó cứ vì miền ron môi này shop bà việc shop cho môi các ba cái là nắng bà chẳng về ron bà này cứ về lịch để xa xa này bà này dễ cầm hộp thì môi máu và to máu cứ các ba cái là bà cứ các ba cái là hái ban đêm mà đo xì lăng sình còn hai cầm hộp đấy cứ về chạp shop cho môi các ba cái là phó cho môi năng xì lăng sình phong bà anh ấy cứ cái hai cầm hộp là cám mình phiền khăn đấy bà phiền khăn đấy hai cầm hộp là cam lớn đấy hai cầm hộp chụp bắp bà chắc cầm hộp chụp bắp nó cứ miền ron môi là chạp shop cho môi năng các ba cái là cứ miền ron môi chạp shop cho môi các ba cái là chắc mà cái nào đây cho khổ đấy cứ hai các ba cái là lớn đấy cái hai ron một chụp bắp nè thì miền ron trong cái đá đó nè sao về lịch thì bà nó lịch thì muối lịch thì pi cứ lịch cầm hộp thằng là cam thằng khăn đấy cứ là pena những đo hẳn đi trên đo cầm hộp đang trên máu cứ khơi sai là cam mày đi ngày mà mình chấn cứ dân thưa pi sai là cam chấn một hết là đấy cứ sai là cam bảo viết cho bạn chấn bên đây không chụp đây không xin làm đó chấn việc đôi bảo hết phụ Highlander để dân thưa mà mình này thưa mà mình cứ sai là cam bảo viết cứ nơi khẽ xin bạn hai tỷ bấy cứ village first volcan bà first volcan bảo viết nó cứ viết thân nơi trong còn đa này mà sân hay năng bọp lại nè phần đấy bà ấy hai phần vừa kén đấy mà chôm đấy hai phần vừa kén cứ việc thân ở trong cái đà tam đòn to tại dương và bài bọp lên tranh pin mà sân máu và to máu chưa dương và bài này hai crown đấy là miền thâm mình đấy là pena để dương cách đây nó cứ đây nó cứ bị thâm mình là bạn thuê làm dương xe chẳng thể dương đo đằng tranh máu bạn thường phần này phơi bờ keng này chẳng việc thân ở trong người ta đây bọp lấy hai nằng sình bà chứ lan cái lan lại cái này bảo lan ấy bọp Toyota cái đạm matic bà hay lan nó viên lịch tầng tầng hộp nó còn viên lịch cái bảo cứ viên lịch ta này phim sơn môi vận tải viên lịch chọn cái lại bà thì môi phơi bờ keng thì pi rong một chục bắp thì bấy cứ thì bấy cứ khang ron cầm hộp là cam bà cứ bay nằng lịch nó chẳng bay bà là này bay nãy bàn tay với phèn là môi cứ phèn ta phèn sân thì bà viên phèn ai sen thì bà chứ viên lịch nó từ viên ở dương khơi nằm đó thì còn bảy ngón chứ môi của viên môi của quản lại bắt phèn sân của viên ao dương sờ nhà môi ai dương đâm băng vậy đó cứ cha lan về là còn tục sáo khơi sọ phèn khom lan là về dân mình mơ tới thì mỗi khơi lịch khăn những cái cứ phơi vào là keng này cứ về món chơi cho làm sao thiệt hại bà này nên này phơi này bà này anh ấy cứ đòn vào là keng và toàn máu phơi bà phơi máu này vẫn sạch đầy mới tiệt chẳng phơi nơi trong cái đá này bà nơi lại nữa chứ như đô nó như đô mệt bụng cứ ở dân đô tập phơi năng thì dân phơi năng chanh máu cứ việc bà hao này cái đá nó cứ bà hao này bà chẳng dân đã phơi tham ai cho tới và to máu cứ dân chập ọp lê chỗ cứ dân lơ mà sân lang với bị chơi bên thòng đà chẳng bà chứ là phơi này dân chập đô nó cứ dân đô mấy rồi còn đô mà tập cứ dân đô tham mấy dân ở đô mà tập tề phơi bo phơi nó cứ cái ai đô mà tập bà này bà cứ đô tham mấy sai là bo nắng cứ bên này là việc phở dù tới cứ về ai ngọt sạch chỗ chẳng bây giờ do mà tật mà phở tiết chẳng chúng ca đã tới lấy tiền đại chẳng những thời phở là bỏ mấy lọ chuyện
បាទ តែការដែលយើងដូរហ្វឺនហ្នឹងគឺចាំបាច់ត្រូវតែតម្លាក់ម៉ាស៊ីនទាំងអស់តែម្ដងណា បាទត្រូវហើយព្រោះអីយើងមិនអាចបបែកម៉ាស៊ីនចេញពីប្រអប់លេខនៅក្នុងតួឡានទេតោះតែយើងតម្លាក់ចេញពីក្នុងតួឡានមកបានយើងអាចបបែកមានការងាយស្រួលក្នុងការធ្វើតែបើសម្រាប់ឡានខ្លះយើងគ្រាន់តែតម្លាក់តាប្រអប់លេខមកគឺឃើញហ្វឺននឹងដូចគ្នាអញ្ចឹងយើងអាចដូរនៅលើនឹងបានអាហ្នឹងសម្រាប់ឡានមួយដែលបើប្រអប់លេខវាមានការតលាយអញ្ចឹងយើងដោះតាប្រអប់លេខចេញមកម៉ាស៊ីននៅលើដដែលមកអញ្ចឹងយើងដូរហ្វឺននឹងបានប៉ុន្តែបើចៀតពេកយើងអាចបបែកចេញពីគ្នាបានអញ្ចឹងយើងតម្លាក់មកទាំងសំណុំមកបាទ ហើយចំពោះអាការដែលលេខអីផ្សេងទៀតយើងត្រូវតែតម្លាក់ម៉ាស៊ីនឬក៏តតែលេខអាហ្នឹងបានយើងតម្លាក់ដូចជាបងនិយាយមិញគឺលេខតាមនេះឯងលេខតាមនេះរងបាទ នេះយើងត្រូវតម្លាក់ម៉ាស៊ីនដែរឧទាហរណ៍ថាបើសិនមកវាលេខតែមួយអាហ្នឹងគឺមិនបាច់ចាំតម្លាក់ម៉ាស៊ីនទេព្រោះអីវានៅផ្នែកខាងលើអញ្ចឹងយើងដោះតែកម្របច្បាប់នឹងចេញមកគឺឃើញរងហ្នឹងហ្មងបាទអញ្ចឹងវាអត់ពាក់ព័ន្ធជាមួយនឹងតម្លាក់ការតម្លាក់ម៉ាស៊ីនទេយកគ្រប់និយាយសឹងគ្រប់ឡានឲ្យតែលេខ first វិលកាំងហ្នឹងត្រូវតែតម្លាក់ម៉ាស៊ីនបាទបើលេខកន្លែងផ្សេងមិនបាច់តម្លាក់ម៉ាស៊ីនក៏បានដែរព្រោះយើងអាចដោះបបែកវាចេញបានអញ្ចឹងណាបាទ ចុះបើសិនបើយើងឃើញការដែលវាលេខជ្រាបធ្លាក់មកខាងក្រោមហើយយើងបន្តការប្រើប្រាស់ទៀតទេបងបើយើងបន្តការប្រើប្រាស់ទៀតគឺយើងជួបហានិភ័យច្រើនដូចជាពេលណាដែលយើងវាចំណាវាលេខដំបងគឺវាតែតិចទេមកតក់ពីតក់ឲ្យយើងនៅប្រើទៀតវាអាចច្រើនតក់ជាងនឹងនៅពេលកាន់តែយូរទៅវាអាចហូរតែម្ដងគ្រាន់តែបច្ឆេះគឺហូរចេញហ្មងនៅពេលណាដែល first លេងទប់ប្រេងព្រោះនៅពេលយើងបច្ឆេះទៅគឺនេះអាដងវិលកាំងនេះគឺវាវិលបាទនេះដងវិលកាំងហ្នឹងគឺវាវិលនៅពេលវិលទៅគឺប្រេងម៉ាស៊ីនគឺវាឡើងតាមហ្នឹងមកដែរអញ្ចឹងបើ first ហ្នឹងលេងទប់ប្រេងគឺវាហូរចេញមកតែម្ដងអញ្ចឹងយើងបច្ឆេះរយៈពេលតានិយាយថាតែ2 3ម៉ោងគឺហូរប្រេងអស់អញ្ចឹងបើយើងនៅបន្តជិះអញ្ចឹងអាចមានបញ្ហាធ្វើឲ្យកាំងម៉ាស៊ីនឬក៏ឡោកម៉ាស៊ីនតាមផ្លូវអញ្ចឹងណាបាទគប់ពេម៉ាស៊ីនតែម្ដងនិយាយចេះ បើសិនបានឡោកបើសិនបានគប់ពេបើសិនមកកាំងម៉ាស៊ីនអញ្ចឹងអាហ្នឹងយើងមិនយើងត្រូវដូរម៉ាស៊ីនថ្មីតែម្ដងក៏មិនបើសិនបើយើងថាធ្វើការប្រហែសអីចឹងណាបើចង់និយាយថាបើវាមានបញ្ហានឹងកើតឡើងហើយគឺមានតែ2ជំរើសទី1គឺយើងដូរម៉ាស៊ីនទី2គឺយើងរើវាឡើងវិញរបស់ណាដែលវាឡោកវាអីចឹងណាចង់ថានៅពេលណាដល់អស់ប្រេងអញ្ចឹងអាដៃវាកឹតមួយគ្នាវាស៊ីគ្នាអញ្ចឹងដល់ពេលវាវិលយូរធ្វើឲ្យស៊ីជាប់គ្នាអាហ្នឹងវាកាំងម៉ាស៊ីនអញ្ចឹងយើងដូរអារបស់ដែលវាស៊ីខ្លាំងណាដែលយើងធ្វើចូលបានយើងចូលបើចូលអត់បានយើងដូរបាទអាហ្នឹងការរើម៉ាស៊ីនគឺវាដូរគ្រឿងក្នុងខ្លះប៉ុន្តែបើយើងដូរម៉ាស៊ីនហ្មងគឺដូរម៉ាស៊ីនទាំងមូលចេញហើយផ្លាស់ម៉ាស៊ីនថ្មីដែលទៅជួសក្បាលឡានស្រុកគេបាទអានេះខ្ញុំគិតថាមានវិធីការពារអីអត់បងមើលទៅដូចជាគ្មានអត់មានទេព្រោះអីលើ first ហ្នឹងទេបើ first ហ្នឹងតែដល់ពេលយូរទៅគឺវាជ្រាបប្រេងមកតិចប្រាប់យើងហើយតែបាត់ប្រេងសិនគឺយើងមើលក្រោមទៅវាលេចកន្លែងណាមួយហើយប៉ុន្តែបើវាអត់លេចអាផ្នែកហ្នឹង first ហ្នឹងទេអាចលេចដូចយើងប្រាប់មុនអញ្ចឹងវាមានរងកម្របច្បាប់បាទវាមានខាងកម្របលកាមដែលពាក់ព័ន្ធគ្នាជាមួយប្រេងហ្នឹងបាទអញ្ចឹងហើយបានជាវីដេអូជាច្រើនគឺជាសឹងគ្រប់វីដេអូដែរដែលយើងបាទតែប្រាប់បងប្អូនឲ្យគាត់ពិនិត្យមើលបាទហ្នឹងហើយមុនគាត់ធ្វើដំណើរគឺមើលប្រេងសិនមើលទឹកមើលអីហ្នឹងអញ្ចឹងពេលណាបងប្អូនមើលហើយគ្រប់អស់ហើយអញ្ចឹងក្នុងការជិះគឺវាកក់ក្ដៅជាងដែលយើងអាចបានមើលបាទអញ្ចឹងឧទាហរណ៍ដូចជាឡានម៉ាទីសអញ្ចឹងបាទបើសិនមកវាលេចអញ្ចឹងបើសិនដល់បងប្អូនអត់បានពិនិត្យមើលប្រេងសិនទេយើងអត់ដឹងថាប្រេងសិនរបស់យើងវាខ្វះហើយបាទបើវាលេចគឺវាតែងតែស្រកចេញអញ្ចឹងវាខ្វះហើយបាទអញ្ចឹងអាប្រេងសិនរបស់វានៅក្នុងហ្នឹងអាស្អីគេហៅគេនិយាយដល់គេមានម៉ាកេវ៉ាថាកម្រិតណាគឺប្រេងសិនគ្រប់ដល់ពេលយើងពិនិត្យមើលរាល់ថ្ងៃដល់ថ្ងៃហ្នឹងវាខ្វះអញ្ចឹងខ្វះវាអាចលេចបាទវាអាចលេចជ្រាបកន្លែងណាឬក៏ឡានយើងស៊ីប្រេងសិនអាហ្នឹងផ្សេងមួយទៀតបាទតែខ្វះវាមានបញ្ហាហើយផ្នែកប្រេងសិនហ្នឹងបាទអញ្ចឹងយើងមើលទៅបើថាលេចប្រេងយើងយកមកឲ្យជាងឆែកមើលទៅបើថាវាដូចថាលេចរងកម្របច្បាប់ចុះវាខ្វះដែរប៉ុន្តែយើងអាចជិះបានព្រោះអីវាគ្រាន់តែប្រេងនេះវាសាច់ឡើងលើធម្មតាបាទព្រោះអីទៅហមតែបូមមកពីលើមកដល់ខាងបូមពីក្រោមមកដល់លើនេះគឺប្រេងវាគ្រាន់តែសាច់តិចទេប៉ុន្តែបើសម្រាប់ដូច first វិលកាំងនេះគឺវាប្រេងម៉ាស៊ីនវានៅស្មើនឹង first ហ្នឹងតែម្ដងអញ្ចឹងវាចិញ្ចឹមនៅហ្នឹងអញ្ចឹងបើវាលិចគឺ
គឺវាលេចលឿន វាប្រឈមមុខ បាទ លឿន វាលេចលឿនហ្មងតែបើសម្រាប់រងខាងលើនេះគឺវាអត់ប៉ុន្មានទេចង់ជិះមួយឆ្នាំទៀតក៏នៅសើមតិចចឹងដែរបាទ ថាយើងថែមរហូត បាទហ្នឹងហើយយើងវាខ្វះតិចបំផុតចឹងណាបាទបើលេច Ford Vulcan នេះគឺវាបើវាលេចខ្លាំងហ្មងគឺខ្វះលឿនហ្មងហើយអស់ក៏លឿនដែរបាទ ចឹងបើសិនបើយើងធ្វើប្រហែសសាមញ្ញបន្តិចគឺអាចនឹងដូងប្រឈមមុខ បាទហ្នឹងហើយ មួយទាំងមូលតែ បាទបាទ វាធ្វើឲ្យបងប្អូនអរគ្នា បាទ ចំណាយថាវិការកាន់តែច្រើន បាទ ចាំមិនថាតែងតែនិយាយដែរឲ្យបងប្អូនពិនិត្យមើលឆែកមើលរាល់ពេលដែលមុនបងប្អូនចេញដំណើរហ្នឹងដើម្បីកុំឲ្យមានខាតណាបងប្អូននេះ បាទធម្មតាបើគាត់មិនបានមើលដិតដល់មានណាទៅដើរលេងក៏លេងសប្បាយបើឡានខូច